మనిషి ఓ మనిషి ఓ మనిషి నీవెవరు మనిషి ఓ మనిషి ఓ మనిషి నీవెవరు యాక్టరువైనా డాక్టరువైనా మంత్రివైనా ధనవంతుడివైనా బ్రతికుండగానే పేరున్నవాడవు మరణించగానే శవానివి మనిషి ఓ మనిషి ఓ మనిషి నీవెవరు మనిషి పుట్టింది ఒకని నుండే మరణమొచ్చింది ఆ ఒకని నుండే మనిషి పుట్టింది ఒకని నుండే మరణమొచ్చింది ఆ ఒకని నుండే మనుషులంతా ఒక్కడే అందరి దేవుడు ఒక్కడే మనుషులంతా ఒక్కడే అందరి దేవుడు ఒక్కడే యాక్టరువైనా డాక్టరువైనా మంత్రివైనా ధనవంతుడివైనా బ్రతికుండగానే పేరున్నవాడవు మరణించగా